దేవుని కృప విస్తరిస్తూ ఉన్న ఈ శ్రేష్టమైన సమయంలో ప్రభు తట్టు తిరిగి మన తరపున, మన ప్రాణప్రియులందరి తరపున హృదయపూర్వకమైన స్తుతులు తెలియచేద్దాం. మన సారా మన ప్రాణప్రియుడైన యేసయ్యను స్తుతిస్తూ ఉన్నప్పుడు, ఆరాధిస్తూ ఉన్నప్పుడు ఆయన కృప విస్తరించే శ్రేష్టమైన సమయం ఇది. ప్రతి కలవరాలు కొట్టివేయబడినట్లుగా, ఎవరి ఎదుట ఏ కలవరాలు ఉన్నా, ఏ కట్ల చేత ఎందరు ఏడవబడుతూ ఉన్నా, ఏ కన్నీటి పరిస్థితి, ఏ శాపమే తలల మీద ఉన్నా, విడుదల లేని ఇది ఏ స్థితి అయినా సరే, సర్వశక్తిమంతుడైన దేవునిని మనము మనసారా స్తుతిస్తూ ఉన్నప్పుడు ఆ స్థితిగతులన్నీ మార్చే దేవుడండి నేను ప్రకటిస్తూ ఉన్న నజరేయుడైన యేసు. ఈ శుభ సమయంలో ఈ నూతన దినాన్ని స్తుతులతో ప్రారంభించుకుందాం. మన తరపున, మన ప్రాణప్రియులందరి తరపున నిండు మనసుతో స్తుతి స్తోత్రమని ఈ స్తుతులతో ఏకీభవించండి. దైవమా, నిత్యము నిరంతరము వేలాది దూతలు మిమ్మల్ని స్తుతిస్తూ ఆరాధిస్తూ ఉండగా, అంతటి స్తుతి కీర్తనల మధ్య నివసించే దేవదేవుడవు, అంతటి ఘనుడవైన నిన్ను స్తుతించే కృపకు మమ్మలను అర్హులనుగా చేసి ఈ ఉదయకాలం మా నోట మీ స్తుతిని ఉంచినందుకు ఇవే మా నిండు వందనాలు, స్తోత్రాలని చెబుదాం. స్తోత్రం, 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 స్తోత్రం. దేవుడు మనకు అనుగ్రహించిన మన కుటుంబములు, యజమానులు, గర్భఫలమైన బిడ్డలు, తల్లిదండ్రులను బట్టి దేవునికి నిండు మనసుతో స్తోత్రాలని చెబుతాం. స్తోత్రం, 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 స్తోత్రం. మన ఇరుగు పొరుగు వారిని బట్టి, మన గ్రామములో పరిసర ప్రాంతాలలో నివసించుచు ఉన్న ప్రతి ఒక్క కుటుంబమును బట్టి దేవునికి హృదయపూర్వకముగా స్తోత్రాలని చెబుతాం. స్తోత్రం, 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 స్తోత్రం. మన రక్త సంబంధులు, బంధువులు, స్నేహితులు, శ్రేయోభిలాషులు దూరాన సమీపాన ఎక్కడెక్కడ ఉన్నా ప్రతి వాని తరపున దేవునికి హృదయపూర్వకముగా స్తోత్రాలని చెబుదాం. స్తోత్రం, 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 స్తోత్రం. మన సంఘ సహవాసములో అంటుకట్టబడిన ప్రతి ఒక్క కుటుంబమును బట్టి హృదయపూర్వకముగా దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం, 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 స్తోత్రం. ప్రతి ఒక్క వాలంటీర్ని బట్టి దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం, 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 స్తోత్రం. దేవుని రాజ్య సువార్తలో తమను తాము ప్రతిష్ఠించుకుని ఈ మహిమ కలిగిన పరిచర్యలలో కొనసాగుచూ ఉన్న దైవ సేవకులు, వారి కుటుంబాలు, వారి పరిచర్యలన్నిటిని బట్టి మనసారా దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం, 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 స్తోత్రం. ప్రతి ఒక్క డిపార్ట్మెంట్ తరపు నుంచి ఆయా టీములందరి తరపున దేవునికి హృదయపూర్వకముగా స్తోత్రాలని చెబుదాం. స్తోత్రం, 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 స్తోత్రం. గ్రామస్థాయి, పట్టణము, జిల్లా, రాష్ట్రము, దేశ స్థాయి వరకు ఉన్న ప్రతి ఒక్క నాయకులు, అధికారులు, పరిపాలకులు దేవుడు వారికి అనుగ్రహిస్తున్న సమయోచితమైన జ్ఞానము, కాపుదలను బట్టి దేవునికి నిండు మనసుతో స్తోత్రాలని చెబుదాం. స్తోత్రం, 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 స్తోత్రం. దేవుడు మనకు అనుగ్రహించిన వస్తువులు, వాహనములు, నివాస యోగ్యమైన గృహములు, సమస్త ఈవులను బట్టి మనసారా దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం, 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 స్తోత్రం. స్తోత్రము తండ్రి, పరిశుద్ధుడా, జీవాధిపతి, ఘనమైన మీ నామానికి స్తుతి స్తోత్రములయ్యా. ఈ ఉదయకాలం ఈ రీతిలో మీ కృపాసను సమీపించి నా తరపున, మా తరపున, మా ప్రాణప్రియులందరి తరపున హృదయపూర్వకమైన స్తుతులు చెల్లించే భాగ్యము నాకును మాకును మీరు అనుగ్రహించినందుకు వందనాలయ్యా. ఈ స్తుతులన్నీ నీ పాద సన్నిధిలో మేము పెట్టి ఉన్నాము స్వామి. ఈ స్తుతులను పరిశుద్ధపరచండి. దైవమా, ఎవరి ఎదుట ఏ కలవరాలు ఉన్నా, ఏ కట్ల చేత ఈ పీడింపబడుతూ ఉన్నా, అది ఏ ఆటంకాలే ఎదురుగా ఉన్నా సరే వారి స్థితిగతులన్నీ మార్చండి అయ్యా. స్తుతి మా స్థితిని మారుస్తుంది కదా స్వామి. నిండు మనసుతో మేము మిమ్మల్ని స్తుతిస్తూ ఉన్నామయ్యా. ఒక్కో స్థుతిని మీరు పరిశుద్ధపరచండి దైవమా. ఈ స్థుతులన్నిటినీ ఒక దోష పరిహారార్థ బలిగా ఎంచుకొనమని వేడుకుంటూ ఉన్నామయ్యా. ప్రతి శాపము కొట్టివేయబడాలి, ప్రతి తెగులు అణచివేయబడాలయ్యా. చీకటి నిర్వీర్యము కావాలి స్వామి. ఏ స్థితిగతుల్లో ఎందరూ ఉన్నా సరే మీ శక్తి కలిగిన నామములో ఒక గొప్ప విడుదల కలగజేయండి. ప్రతి కట్లు, ప్రతి బంధకాలు తెగిపోవాలయ్యా. యేసు శక్తి కలిగిన నామములో
కార్యము చేయండి. ఈ ఉదయకాలపు ఈ స్తుతులన్నింటినీ ఒక దుర్గముగా, ఒక ప్రాకారముగా నిలిపి ఉంచమని, ఘనత, మహిమ, ప్రభావములు మీరు మాత్రమే పొందుకొనమని యేసు శక్తి కలిగిన నామమున ప్రార్థన చేసి వేడుచూ ఉన్నాము పరమ తండ్రి. ఆమేన్. మన ప్రభువును రక్షకుడైన యేసుక్రీస్తు వారి అతి పరిశుద్ధమైన నామాన్ని బట్టి ఈ ఉదయకాలం దేవుని మాటలు ఆలకిస్తున్న ప్రియ దేవుని బిడ్డలైన మీ అందరికీ ప్రభు పేరిట నిండు వందనాలు తెలియజేస్తూ ఉన్నాము. ప్రతి సమయం దేవుని మాటలు ఆలకిద్దాం. దేవుని కృప విస్తరిస్తున్న ఈ శ్రేష్టమైన సమయంలో దేవుని వాక్యాన్ని చేతపట్టుకుని ఈ దినాన్ని మనం ప్రారంభించుకుందాం. చాలా సందర్భాలలో నా ఎదుట పలానా ఆటంకాలు వస్తూ ఉన్నాయండి, పలానా వ్యతిరేకులు నా వ్యాపారంలో, ఉద్యోగంలో, కుటుంబ జీవనంలో ఇలా రకరకాలుగా ఆటంకాలు పలు రకాలుగా వస్తూ ఉన్నప్పుడు కలవరపడిపోతూ ఉంటాం. అయితే ప్రభు నీతో మాట్లాడుతూ ఉన్న ఒక శ్రేష్టమైన మాట ఏమిటి అని అంటే, యెహోషువ పుస్తకం 1వ అధ్యాయం 5వ వచనంలో, నీవు బ్రతుకు దినములన్నిటను ఏ మనుష్యుడును నీ ఎదుట నిలువలేకయుండును. ఆమేన్. దేవునికి మహిమ కలుగునుగాక. హల్లెలూయా. నువ్వు బ్రతుకు దినాలన్నిటిలో ఏ మనుష్యుడు కూడా నీ ఎదుట నిలువలేకుండా ఉంటాడు. అంటే నీకు వ్యతిరేకంగా ఏ శక్తి కూడా నిలబడదు అనేది దేవుని వాగ్దానం. యెహోషువతో దేవుని మాట అనడానికి ఉద్దేశం ఏంటంటే, యెహోషువ ధైర్యంగా ఒక మాట అంటాడండి, నేను నా ఇంటి వారు యెహోవాను సేవించదను అని. ఈరోజు ఆ తీర్మానం నీవు చేయగలిగితే ప్రియ దేవుని బిడ్డ, ప్రభు నీతో మాట్లాడుతూ ఉన్నాడు. ఏ మనుష్యుడు నీకు వ్యతిరేకంగా నీ ఎదుట నిలబడడు. అమ్మా, వ్యాపారంలో, ఉద్యోగంలో, కుటుంబ జీవనంలో, వ్యవసాయంలో, లేదా నీ ఏ పరిస్థితుల్లోనైనా సరే, నీ ఆస్తి విషయంలో, నీ ఇరుగు పొరుగు విషయంలో ఎవరెవరు వ్యతిరేకులుగా ఉన్నా వాటన్నిటినీ ఒక సమాధానకరమైన పరిస్థితులతో దేవుడు మార్చబోతున్న శ్రేష్టమైన సమయానికి ప్రభువుకు అప్పగించుకుందామా? ఒక తీర్మానం మనం చేద్దాం ఈ ఉదయకాలం. అయ్యా, నేను నా ఇంటి వారు యెహోవాను సేవిస్తామయ్యా. యెహోషువ అన్నమాట నీవు అనగలవా? ప్రియ సహోదరుడా, మేము ఈ పక్షాన ప్రార్థన చేయబోతున్నాం. ఉదయకాలం ఏ ఆటంకాలు ఎదుట ఉన్నా దేవుడు వాటిని తొలగించేటట్టుగా ఒక చిన్న ప్రార్థన చేస్తున్నాం. ప్రేమగల తండ్రి ప్రభువానికి స్తోత్రమయ్యా. నీవు నమ్మదగిన దేవుడవయ్యా. మనుషుల మాట కాదు ఇది, నీటి మీద రాతలాగా చెరిగిపోవడానికి మనుషులు మాట్లాడే మాట కాదయ్యా. సర్వాధికారి, సర్వ సృష్టిని సృష్టించిన సర్వశక్తిమంతుడైన నీవు మాట్లాడుతూ ఉన్నావు. ఏ మనుష్యుడు కూడా నీ ఎదుట నిలవలేకయుడును అని చెప్తూ ఉన్నావు తండ్రి. ఎవరెవరి ఎదుట ఏ వ్యతిరేకతలు ఉన్నాయో, ఏ ఆటంకాలు ఉన్నాయో, ఏ శత్రు పన్నాగాలు ఉన్నాయో వాటన్నిటిలో ఇరుక్కోకుండా దైవమా ఈ ఉదయకాలం మీకు అప్పగించుకుని ఈ వాగ్దానాన్ని చేతపట్టుకుంటూ ఉన్నామయ్యా. మా జీవితాలలో ఈ వాగ్దానం అక్షర సత్యముగా నెరవేర్చమని వేడుకుంటూ ఉన్నాం. మా ప్రాణప్రియులందరిని బట్టి ప్రార్థిస్తూ ఉన్నామయ్యా. దూరాన సమీపాన ఉంటూ ఎక్కడెక్కడో తండ్రి మా ప్రియ బిడ్డలందరి కొరకు ప్రార్థిస్తూ ఉన్నాం. ప్రార్థన సహాయం కోరుకుంటున్న ప్రతి ఒక్కరిని బట్టి ప్రార్థిస్తూ ఉన్నామయ్యా. నీ సన్నిధిలో అయ్యా వారి ఎదుట ఉన్న ప్రతి కలవరాలు కొట్టివేయండి, ప్రతి ఆటంకాలు దూరపరచండి. చేతి పనులను, ఉద్యోగాలు, వ్యాపారాలు, వారి జీవనాలన్నీ ఆశీర్వదించమని వేడుకుంటూ ఉన్నామయ్యా. చదువుకునే బిడ్డల చదువులలో మీరు తోడై ఉండండి. చక్కటి సమయోచిత జ్ఞానం మా బిడ్డలకు మీరు దయచేయండి. ఉన్నతమైన స్థాయిలో మా బిడ్డలు ఉండాలయ్యా. మంచి మెరిట్ స్టూడెంట్స్గా ఉండాలి స్వామి. బిడ్డలు చేసే ప్రతి ప్రయత్నాలు సఫలపరచండి. వారి ఉద్యోగాల్లోనైనా, వివాహ ప్రయత్నాలైనా, ఇళ్ల నిర్మాణాలైనా సమస్త విషయాల్లో మీరు తోడుగా ఉండండి. చంటి బిడ్డల కొరకు, బాలింతరాండ్ల కొరకు, గర్భిణీ స్త్రీల కొరకు ప్రార్థిస్తూ ఉన్నాము స్వామి. మీ కృపాహస్తాన్ని తోడుగా ఉంచండి అయ్యా. దైవమా, దీర్ఘకాలిక వ్యాధులతో బాధపడే వారు ఎందరో ఉన్నారు. అపవాది తంత్రాల చేత ఎడవబడేవాడు ఉన్నారు. వ్యసనపు కట్లు, చీకటి శక్తులు, అప్పుల బంధకాలు, ఇలా రకరకాల కోర్టు సమస్యలు తండ్రి, కలవరపెట్టే సమస్యలు ఎన్నో కుటుంబాల మీద ఏలుబడి చేస్తూ ఉన్నాయి. మా ప్రాణప్రియులందరిని బట్టి ప్రార్థిస్తూ ఉన్నామయ్యా. ప్రతి కలవరాలలో నుంచి విడిపించండి. నలుదిశలా నెమ్మదికర పరిస్థితులు అనుగ్రహించమని ప్రార్థిస్తూ ఉన్నామయ్యా. అయ్యా, ఈ దిన ప్రయాణంలో ఎందరి ఏ శుభ కార్యాలే చేసుకుంటూ ఉన్నా వాటిని ఆశీర్వాదకరంగా జరిగించండి. చేస్తూ ఉన్న ప్రతి ప్రయత్నాలు సఫలపరచండి. చేయించు ఉన్న ప్రయాణాలకు క్షేమాన్ని సమకూర్చమని వేడుకుంటూ ఉన్నామయ్యా. ఈ పరిచర్ను ప్రేమిస్తూ ఎందరెందరో బిడ్డల వారి గుప్పిలు విప్పుతూ ఉన్నారు. దైవమా, వారందరి కొరకు నిండు మనసుతో ప్రార్థిస్తూ ఉన్నామయ్యా. నిశ్చయముగా తండ్రి ప్రతి కుటుంబమును నిత్యము నీ జ్ఞాపకాలలో ఉంచుకోనమని వేడుకుంటూ ఉన్నామయ్యా. ఎందరిని ఎందు ఆశ కలిగి ఉన్నారో వారి అక్కర ఏదై ఉన్నా సరే మీ మహదైశ్వర్యములో తీర్చమని వేడుకుంటూ ఉన్నామయ్యా. మా ఈ దిన ప్రయాణములో ఈ ఒక్కరూ ఈ కీడులో పడకున్నట్లుగా
ఈ ఉదయకాలపు ఈ ప్రార్థనను ఒక ప్రాకారముగా, ఒక కంచెగా నిలిపి ఉంచమని ప్రార్థిస్తూ ఉన్నాను. మీరు మాకు నమ్మి అనుగ్రహించి ఇచ్చిన ఈ మహిమ కలిగిన పరిచర్యలు నమ్మకంగా మా చివరి శ్వాస వరకు ఇందులో కొనసాగే కృపలో దయచేయండి. దైవమా, కేవలము ఈ భూ సంబంధమైన ఆశీర్వాదాలు, దీవెనలు మాత్రము కాదు కానీ పర సంబంధమైన దీవెనలతోనూ, ఆత్మలకు సంపూర్ణ రక్షణతోనూ ప్రతి ఒక్కరిని నైనా మీరు దీవించమని, ఘనత, మహిమ, ప్రభావములు మీరు మాత్రమే పొందుకొనమని యేసు పరిశుద్ధ నామమున ప్రార్థన చేసి వేడుచున్నాము పరమ తండ్రి. ఆమేన్.